আমরা বর্তমানে ভাঙ্গা বাজারো জায়তা রেস্টুরেন্টর সামনে উপস্থিত অইছি। আপনারা দেখতে পাইতরা, ইখানো অনেক যুবক ভাইয়াইন্তরে দেখতে পাইতরা। আজকে সবো আওয়ার মানে ইখানো জমার একটা উদ্দেশ্য অইলো, আপনারা স্ক্রিনো দেখতে পাইতরা ছোট একটা বাইচ্চা, অউ বাইচ্চাটার মানে খুব বেশি ব্লাড যায়, ওরকম নায়? ব্লাড, হ্যাঁ। এটা ডাক্তারে এখনো পর্যন্ত রোগ ধরতে পারছে না, কেনে যায়। কয়েক জায়গায় গোয়াড়িত লইয়া গেছলা, ইখান থাকি আবার লইয়া আইছইন বাড়িত। এখন উন্নত মানের চিকিৎসার লাগিয়া হায়দ্রাবাদ বা মুম্বাই, দিল্লি, বিভিন্ন বেঙ্গালুরু, অন্য অন্য বা চেন্নাই, ওরকম কোনো একটা জাগাত যাওয়ার লাগি চিন্তা কররা। তো ই বাইচ্চাটার মানে প্রচুর পরিমাণ টেকা লাগে। পরিবারর যে যারা আছইন, মা বাবা আছইন বা আত্মীয় স্বজন যারা আছইন, এরার কাছে যে পরিমাণ অর্থ আছিল, ইটা খরচ অইগেছে। এখন আর তারার কাছে কোনো পয়সা কড়ি নাই যে করিমগঞ্জ সরকারি হাসপাতাল থাকি লইয়া বারইয়া অন্য কোনো জাগাত যাইতা, গাড়ি ভাড়া পর্যন্ত নাই। এখন অবস্থা ওরকম অইছে। ইখান অনেক ভাইয়াইন আছইন, ও এক ভাই আছইন, তাইন কইছইন আগে তাইন অনেকটা সাহায্য করছইন, আপনারা সাহায্য করছইন। হ্যাঁ, আমরা বেজান সাহায্য করছি, ইন থাকি আরো ভিডিও টিডিও বানানি অইছে, মানে যতটুকু পারি আমরা যতটুকু হেল্প করা। আমরা সুলতান ভাইও একটা বহুত ভালা একটা কাম করছইন, তাইন একটা ভিডিও ছাড়িয়া দিছলা। এনে অইছে মানে সবে সহযোগিতা কররা, কিন্তু যে পরিমাণ টেকা উঠছে, ই টেকায় ই বাইচ্চার ট্রিটমেন্ট অর না, আরো পয়সা লাগে, পয়সা পানির মতো যার। তো আপনারা একবার চিন্তা করইন, যখন কোনো মা বাবার ছোট একটা বাইচ্চা যখন অসুস্থ হয়, তখন কতটুকু টেনশন হয়, কত মানে মানুষ কতটুকু মানে চিন্তিত হয়, ইটা তো আর হিসাব করি পাইতরা না। আপনারা যারা মনে করো ছেলে আছইন, মেয়ে আছইন, বাইচ্চা কাচ্চা আছইন, আপনারা তা নিশ্চয়ই বুঝবা। আর ছোট বাইচ্চারা মানে যে কোনো বাইচ্চা একটা কষ্ট দেখলে যে কোনো মানুষর কষ্ট লাগে। তো ই মানে বাইচ্চাটার ই অবস্থা দেখি আমরারও খুব বেশি কষ্ট লাগছে। আর ইখানো এই বাইচ্চাটারে মানে যাতে সুস্থ অইয়া উঠতে পারে, অউ আশা নিয়া, সবে ওই আশা নিয়া আইছইন ইখানো, যাতে এই বাইচ্চাটার পক্ষে কিছু টেকা পয়সা উঠোক। তো আমি আপনাইন্তরে অনুরোধ করিয়ার, অউ বাইচ্চার পরিবারর মানষর PhonePe, Google pay scanner দেওয়া অইবো, আপনারা যেইন যেখান থাকি পারইন, যেলা পারইন, একটু সাহায্য সহযোগিতা করবা। আর বিশেষ করি আমরার ডিমাপুর, কুইমা বা বিভিন্ন জাগাত আমরার ভাইয়াইন অকল আছইন, বেঙ্গালুরু, মুম্বাই থাকি লইয়া, আপনারা দীর্ঘদিন থাকি বরাক কণ্ঠর ডাকে সাড়া দিয়া আপনারা পয়সা কড়ি দিয়া আইতরা। আর আমরা যে জনসাধারণ যারা, আপনারা যারা পয়সা কড়ি দিতরা, আপনাইন্তর মাঝে অনেকে কইছইন যে আমরারও অউ কথা মনো আনিয়া পয়সা দেই, যে আমার উপরে কোন সময় বিপদ আইবো, হয়তো আমারও ভিডিও বরাক কণ্ঠত বানাইয়া সাহায্য চাওয়া লাগতো পারে, তখন আমার সাহায্যর লাগি আরোজনে পয়সা দিবো। তো আপনারা এই বরাক কণ্ঠ ইটারে একটা মনে করো সাহায্যর একটা প্ল্যাটফর্ম আপনারাও বানাইছইন, আপনারা পয়সা দিয়া মানষরে বুঝাইয়া দিছইন যে বরাক কণ্ঠর সহযোগিতা লইন যদি আমরা আপনাইন্তরে পয়সা দিমু, যার কারণে এখন আমরার কাছে সবসময় মানুষ আইন, মানুষর কাছে কোনো বড় বিপদ আইলে মানুষ দৌড়াইয়া আমরার কাছে আইন যে বরাক কণ্ঠত গেলে আমরা একটা সাহায্য সহযোগিতা পাইমু। আর বরাক কণ্ঠ ই সাহায্য সহযোগিতা করা সম্ভব নায়। আমরা আগেও অনেক ভিডিওত কইছি, আপনারা ছাড়া আমরা সব মিলিয়া অইলাম বরাক কণ্ঠ, আপনারা আমরা অইলে পরিবার, আপনারার সহযোগিতা ছাড়া এখন পর্যন্ত আমরা কোনো কাম করছিও না, আর করতাম পারতামও না। আর আগামী দিনও আল্লায় আমরারে সবরে মদত করতা, আর আপনারা ছাড়া আপনারার কাছে যা কিছু আছে তা দিয়া সহযোগিতা করতা। তো আপনাদের কাছে অনুরোধ থাকলো, অতীতে যেভাবে আমরারে সহযোগিতা করিয়া আইছইন, বর্তমানেও করতা, ভবিষ্যতেও করতা। আর পয়সা কড়ি দিয়া সহযোগিতা করার মানে ইয়ে যদি থাকে না, আপনার কাছে ক্ষমতা থাকে না, আপনার আত্মীয় স্বজন, প্রতিবেশী, আপনার কোনো ভালা বন্ধু, পয়সাওয়ালা বন্ধু থাকলে তার হোয়াটসঅ্যাপো ভিডিওটা আপনে শেয়ার করইন, শেয়ার করিয়া তারে আবার একটা ভয়েস পাঠাইন যে বাইচ্চাটারে একটু সহযোগিতা করার লাগি। তো আপনারা যদি ভিডিওটা শেয়ার করইন, অনেকর কাছে যাইবো, আর বাইচ্চাটার একটু হেল্প অইবো। আর সবে এই ছোট বাইচ্চাটার দোয়া পাইবা, এটা মাসুম বাইচ্চা, তার কোনো গুনাহ নাই, কিচ্ছু নাই। আজকে অত বড় একটা রোগে ভুগের, ও ইখানো সব মানুষ সাক্ষী যে এই বাইচ্চাটার প্রচুর পরিমাণ টেকা লাগে। ওলা নাই, প্রচুর পরিমাণ টেকা লাগে। গুয়াহাটি থাকি লইয়া গিয়া ঘুরিয়া আই গেছইন, গুয়াহাটিত রাখছে না, এখন বর্তমানে হায়দ্রাবাদ কই দিছে, হায়দ্রাবাদ লইয়া যাইবার লাগি আর কি। তো আপনারা সবে বুঝরা, মানে, যে কতখান অসহায় অই অত মানুষ এখানো অইছইন, দেন অউ বাইচ্চাটার হেল্প করার লাগি। তো আমরা বাকি যারা আছি, আপনারা তুলা তুলা করি 10 টেকা, 20 টেকা করি দেইন যদি, 1 লাখ মানষে দিলে বুঝাইতেন কত লাখ টেকা অইবো। তো আমরা 50,000 মানষে যদি ভিডিওটা দেখইন, আর 50,000-র মধ্যে যদি 1 টেকা করি দেইন, 50,000 টেকা অই যিবো, 2 টেকা করি দিলে অনে 1 লাখ টেকা অই যায়। তো আপনারা কেউ মানে দেওয়ার চিন্তা করবা, 1 টেকা অইলেও দিবা, ইয়ান মনো করবা না যে আমি 1 টেকা দিয়ার শরম। 1 টেকা করি 100 জনে দিলে 100 টেকা অই যায়, 1000 জনে দিলে 1000 টেকা অই যায়। 1 টেকাও যদি খরচ মানে থাকে, আপনে 1 টেকা দিয়াও সহযোগিতা করবা, 10 টেকা, 5 টেকা, যেইন যত পারইন দিয়া সহযোগিতা করবা। ধন্যবাদ।